এক জাগাত কইলা, উঠিতে সময় বেটায় কাগজ দিছে, কইছে, "হুজুর, চলতে পারিয়ার না, সুদো লাম অইগেছে।" শুরু করলাম বয়ান, পুরা জজবাতো বয়ান করলাম। লাস্ট আমি কইছি, এখন তো অলাউ জমানা আইয়া হারছে, ইয়া আইবো, মসজিদ আর মাদ্রাসার জিম্মেদার যেগুরু, প্রেসিডেন্ট, সেক্রেটারি, ইগুরুরেও সুদুড়ি অগুন্তরে বানাইবা। আর যে প্রেসিডেন্ট যেইন বুয়াত আছলা, এইন ই গাঁওর সুদর ডিলার। আর আমি অউ খালি তান বায় চাইয়া কইয়ার, মাত বুঝরা নি? আর হি বেটা একদম হুজুর কালার দলাওর, আমি তো আর জানি না। তে বাবা, তুইন যুদিন সুদ খাস, তে ইনো বইলে কিতা লাগিন? খুব গরম অইগেছে হে। ইনো না, তার বাড়িত গিয়া। খের খবর পাইছি, গেছি আমি হনো তার বাড়িত। হে যতখান গরম অইছে, তাইন আরো বেশ আমি গরম অইছি। কিছু জাগাত আছে খামোশ থাকা বালা, আর কিছু জাগাত তুমার খামোশিরে কমজুরি মনে করে মানষে। মাত কিতা কইয়ার বুঝরা নি? আর হনো তার টেকা অগুইন দিয়া গরম অতা লাগিন অইছে। এখানে 30টা না 40টা কল করছে আমারে খালি ওয়াজো নিবার লাগি। আমি টোটালি তৈয়ার অইয়ার না, বাক্কা দূরই জাগা। এক সুরতর ফাওয়াতো ধরিয়া নেওয়াইছে। হিনো বড় গলা দিলাইছে, আমি তানরে আনাইমু। তার বড় গলা রাখবার লাগিও আমারে ইবায় মজবুর করছে। এখন আমি তো জানি না তুইন কিতা কররে কিতা না, আমার যেগু হক মাত তো মাতিমু কোরআন হাদিস। একজনর ভাল লাগে, একজনর বাদ লাগে, আমি ইবায় চাইয়া লাভ নাই। হুনলে আরো আচরিত যাইবা। গেছে কাইল এক জাগাত গেছে, বয়ান করছি, আমারে টপিক দিছইন, অউ বিষয়ে আলোচনা করার লাগি আমি আলোচনা করছি। বয়ান করি আমি ইমাম সাবর রুমো আইছি, আরো বাক্কা ভাইয়াইন আছলা লগে। আমি তারারে আগেও কইছি আমি খানি উনি খাইতাম না। চেইম আপনাইন্তরে যেলা কইয়ার, কেউরর বায় চাইবা না, আর বেশ আসিবাও না। হিনো দুই তিনজন ইখান স্বপ্নেও ভাবছইন না যে ই ধরনর যে মারতুল পড়বো আইজ। ই বেটায় মনে করছে আমি গেছিগি। খাইলো বা খানো না নি? তে আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমি বুয়াত হুনিয়ার মাতিতে মাতিতে অতখান কর, যেইন বয়ান করছইন, অউ তানরেও দেখবা গিয়া সুদর কারবার কররা। তার গুসা তো মিটাইতো হে। বারে আরো কে কিতা কইতরা কইলে, "জি না, জি না, আপনে জিগাইয়া দেখবা তানরে, তাইনও সুদর কিতা লেনদেন আছে তানর।" আমি দেখলাম ই মানুষ ইগুরে থুড়া সবক দেওয়া লাগবো। একজন, আচ্ছা, যেগুরো বুয়াত আছলা ভিতরে, ইগুরো একদম জর্দ অইগেছইন, তলে দিয়া চাইতরা, কিতা করতা? আমি তো তারার মেজবান, মেহমান, তারা মেজবান, আর একদম কানো আইয়া মাত ইতা পৌঁছে। আরে ইমাম সাবর দরজারও সামনে, আরে ইখান স্বপ্নেও ভাবছে না যে আমি রইছি করি। এ তো মনে করছে হুজুর গেছইন গি। আর যেগুন বইয়া তার গ্যাস আছলো, অগুন বার করের এখন। জানি, চুরি তো চুরি, এর বাদে সিনা জুরি, বড় গলা। আমি একজনরে কইলাম, "তানরে ডাক দিয়া আনইন ভিতরে।" ইন দরজা খুলিয়া কইছইন, "হুজুরে ডাকিতরা।" হে কইছে, "কুন হুজুরে?" কইছইন, "যেইন ওয়াজ করছইন।" তার তালুয়ে জিব্রা লাগি গেছে। আমি কইছি, "আনো, আন না বেটা।" "জি না, জি না, তানরে আনইন, ভিতরে আনো, ভিতরে আনো।" বইছি। "কিতা অসুবিধা আপনার?" বলে, "জি না হুজুর, আপনারে কইছি না।" এবার অসুবিধা কিতা? আপনারে কইছইন না, ইয়া কারে কইছইন না, ব্যাপার কিতা? কুন মেসাবে সুদ খাইন? কুন মৌলানায় সুদ খাইন, সুদর ব্যবসা করইন, তিজারত করইন, কইন চাইন আপনে? "জি না হুজুর, কইছি না আমি।" ও গড়বড়া মানুষ, কিতা মাতইন আপনে? কিতা মাতইন আপনে? মোটামুটি জীবনো ইলা রাগ করছিল, আলা গরম অইছি আমি তার উপরে। আস্তা গাঁও যা আছইন সবাই গেছে। জাগার নাম কইয়ার না, জাগা বদনামি অই যাইবো, গিবত অই যাইবো। সবে খুব কান্দিছইন। নমাজ পড়ে তান ভাই আইয়া ফাওয়াতো ধরিয়া এক সুরতর, ই ফাওয়াতো ধরা না, মতলব এক সুরতর মাফ চাইয়া। আমি বলছি, "জি না, আমি রাগ করছি না, আমি তান মাতো এক মাতো মাতিলাম না, একমাত্র মাতিছি অতা লাগিন, আইজ আমরা গুনারে গুনা মনো করিয়ার না। আইজ গুনারে আমরা গুনা মনো করি না। আর উলামা অকলে লেখরা, "কুল্লু উম্মতি মুআফুন ইল্লাল মুজাহিরুন", গালিবান হদিস ইগু। আমার হর উম্মতিরে আল্লায় মাফ করি দিবা, একমাত্র অউ গুরেরে মাফ করি দিতা না, যেগুরে খুল্লম খুল্লা গুনা করইন, গুনা করইন কিন্তু গুনারে গুনা মনো করইন না। আইজ অউ অবস্থা আমরার অইগেছে। গুনারে আইজ আমরা গুনা মনো করি না, আর গুনা যুদিন কেউ পাকড়িয়া দে, ইগুরে আমরা আবার ধরি দিমু, অ্যাটাক করবো ইগুর উপরে। তুই দূর থেকে। এই খুল্লম খুল্লা গুনা করনেওয়ালারে আল্লার নবীয়ে কইতরা মাফ করি দেই না আমি। ইগু তো আল্লার খিলাফ বাগাবত করে। কে তুমি আল্লাহ? তুমার এই অথরিটি কে দিলো তুমি ইতা হারাম করতায়? ইতা তো আমি করতাম আছলাম, ইতা আমি, হ্যাঁ, আমি অলা করতাম, তুমি আবার কে আইলায়? ই আমারে উল্টা ফতুয়া দেনেওয়ালা, নাউজুবিল্লাহ, অ্যাটাক কানো করে আল্লার উপরে? ইমান রইলো তার? হারামরে হালাল যে মনো করে, আর হারামরে হালাল মনো করিয়া ওটা প্রাউড মেহসুস করে যে আমি ইগু করিয়ার, বালা করিয়ার। আর আমরারও ইমান দেখি না। সমাজো যেগে সুদ খাইবো, যেগে ঘুষ খাইবো, যেগে সুদি লেনদেন করবো, অউ ধরনর ফেরাউন অকলরে আমরা ইজ্জত দেই, সম্মান দেই, অগুইন্তরে চেয়ারো বুয়াই, অগুইন্তরে বড় বড় পদ দেই, অগুইন্তরে বালা বালা গামছা আনিয়া দেই। সমাজরে কলঙ্কিত করিয়ার এই ধরনর ফেরাউন আর মালাউন টাইপর যেগুরো, হ্যাঁ, বারবার বুঝানির বাদেও সুদর কারবার ছাড়ইন না যেগুইন্তে। ইতা খাইয়া গুনেগার অইতরা, আর ইতার সাপোর্ট করিয়া আমরা গুনেগার অইয়ার। উলামা অকলে অতখান পর্যন্ত লেখইন, কুনু মানষর যুদিন ব্যবসা সুদি অয়, ইগে যুদিন দাওয়াত দেয়, ইগুর বাড়িত দাওয়াত খাওয়াতো দিতাম না। আমি তো সলুট করি ইগুরো মেসাব অকলর, খুলেআম যেগুরোর কথা কইন যে তুমার বাড়িত খানি খাইতাম না, শর্ত একে তুমি সুদর কারবার ছাড়ো। কুনু মানুষ ইলা যুদিন সুদুড়ি থাকে, সুদর লেনদেন করে, ইগুর দোকান যুদিন থাকে, ই দোকান থাকিনও আমরা কিতা করতাম? সাজ ও সামান আনতাম না, ইগুরে বয়কট করতাম আমরা। আর নায় তো তারে আরো বাড়াওয়া দিয়ার, টেকা আরো বেশ অইবো, আরো সুদো দিবো ইগে। আর আল্লায় ফরমাইতরা, গুনার কাজো, গুনার কামো মদত করিও না। হউ জমানাত আল্লায় কইছইন, আমার উম্মতো দুইটা গুনা খুব বেশি বাড়িবো। একটা গুনা অইলো সুদ, আর 2 নম্বর অইলো ঘুষ। 1 নম্বর সুদ আর 2 নম্বর ঘুষ। আর হউ জমানাত নবীজিয়ে কইছইন, ইতা নাম বদলাই দিবা বড় বড় খারাপ জিনিসর। সুদর নাম এখন ইন্টারেস্ট দিলাইছে, সুদর নাম মুনাফা দিলাইছে। ও ভাই, পেশাবরে ইউরিন কইলে ইগু কিতা জাইজ অই যাইবো নি, দুধ বনি যাইবো নি পেশাব? হ্যাঁ, পেশাবউ রইবো। পায়খানারে টয়লেট কইলে এখন কিতা সুন্দর ইতা সোনা অই যাইবো নি? তে সুদর নাম তুমি যতউ বদলো, ইগুন হারাম হারামউ থাকবো। মাত বুঝরা নি? নাম বদলাইয়া ইতার কাবাহত যেটা আছে, এইগুর গুনা যেটা আছে, আমরা কম করি দেই। ঘুষরও নাম বদলাই দিছে, ইগুর নাম দিছে এখন চা পানি। কিতা দিছে? চা পানি। হউ সরকারি গুলাম ইগুইন্তে সারাদিন চা পানির টেকা লুয়াত আছে। আর নবীজির গুলামি করিয়া আমরার মাঝেও কিছু ফেরাউন খাড়া অইছে, চা পানি লাগে। 5000, 10,000, 15,000, 20,000, ইতা বুলে চা পানি। তোর ইগু পেট নি না ডেরাম রে? অগুর নাম অইলো ঘুষ। ইলা বালা বালা মানুষ অউ ঘুষ খাইয়া বিচার করইন, করইন নি না? না, এক যুদিন ইনসাফওয়ালা বিচার করি, 70 বছর নফল নমাজ পড়িয়া যে সওয়াব, এর থাকিন বেশি। তে একটা যুদিন হে ঘুষ খাইয়া যুদিন হে বিচার তরফিয়া না করে, তে ইগুর সাজা কতখান অইবো কইন চাই? ইতারে আইজ আমরা গুনা মনো করি না। এইগুলি কাজর কারণে আইজ তো এবাদত আমরার কবুল অর না, নমাজ আমরার কবুল অর না, দোয়া আমরার কবুল অর না। ওয়ারনা নমাজি অকল কমছইন না বাড়িছইন? রোজেদার অকল কমছইন না বাড়িছইন? জকাত দেনেওয়ালা কমছইন না বাড়িছইন? হজ করনেওয়ালা কমছইন না বাড়িছইন? পরেশানি কমছে না বাড়িছে? গজব কমের না বাড়ের? কারণ কিতা? আমরার ভিতর আমরা বরবাদ করি দিছি। ক্যান্সারওয়ালা আর একদম হুক্কা বানাইলিছি আমরা। কুনু এবাদত আল্লার কাছে কবুল অর না। কেনে? হারামো আমরা ফার অই গেছি। আর এই ধরনর কাজ গরিব থাকিন লইয়া একদম উফরর স্তরর মানুষ, বেশিরভাগ মানষে কিতা করিয়ার, এই হারামর মধ্যে আমরা কিতা আছি, লিপ্ত আছি। সুদ খায় যে, হারাম খায় যে, ইগুর দিলর ভিতরে দিল থাকে না, ই দিলটা ফাত্তর বনি যায়। আইজ আমি মৌলানার কাছে আত কুন সময় ফাতাইমু, বালা করি বুঝবা। ফাত্তর কেনে কইছি? যে সময় আমি বেরো আজি দেইমু, আমার চলবার উপায় নাই, ইয়া আমার ফুড়ি, আমার ফুয়া, ইয়া আমার করিবি রিশতেদার, আমি হসপিটাল না নিলেও না, আমার কাছে ব্যালেন্স নাই, হিনো তো ইগু ছাড়া অইতো না। ও আমি বেরো আজি গেছি, তান কাছে আই আমি কান্দা কুটা করমু, টেকা 2000 দেইন, টেকা 10,000 দেইন। হাছা না মিছা? ই দুই একজন মানষর আদত বনি যায়, মডার্ন ফকির, হিগুরর মাত মাতিয়ার না, ইজ্জতি মানষর মাত মাতিয়ার। তাইন বালা মানু অইলে আমারে আধা মাতিতে দিতা না। তাইন লগালগ সুচিবা, ই বন্দা তো জীবনে কুনুদিন আইছে না, আইজ আমারে কইবা, টোটালি মাতিবা না, কত লাগে অখান কইন। আমি কইলাম, 2000 টেকা। ঘর থাকিন বারইয়া 4000 বার করিয়া দিছে, কইছইন, ধরউক্কা। আর আমি অখানও কইয়ার তানরে, আল্লাহ কা ওয়াস্তে কেউররে কইবা না। কেনে ইজ্জতে নফস তো বউত বড় জিনিস না নি? তাইন কইবা, জি না, ইতা কিতা মাতইন? আপনে যাইন অগুন লইয়া, বাড়িত পৌঁছতে পারলো না ই বন্দা, আবার তান ফোন আয়। আপনে বিলকুল টেনশন লইবা না, যুদিন আরো লাগে কইবা, আর ইগুন আপনে দিবার কুনু চিন্তা করবা না। আধা রাস্তাত মাফ অই যায়। আর অউ বেরো আজরা মানুষ, অলা এক মানষর গেছে গিয়া আজিছে অউ গাঁওত, যে মানষে সুদ খায়। ইগে মরবার আগ পর্যন্ত খরচ কেউররে দেয় না। সুদুড়ি মানষে কিতা দিন না? খরচ দিন না। খরচ তো দিলালা মানষে দে, যার দিল বড়, হে দে। তার কাছে তুমি কান্দিবা, হে কান্দাতো না। হে অখান চিন্তা করে, ইগে অ্যামাউন্ট নিতো কত, এক নিতো না দুই নিতো। আমার থাকিন বালা আপনাইন্তে বুঝরা, আমরা তো কিতাবর ময়দান পড়িয়া পাইয়ার, আর তুমি তাই তো প্র্যাকটিক্যাল ময়দান পাইতরা। এক নিতো না দুই নিতো, এক যুদিন নে তে তো মাসো 5000 দিবো, আর দুই যুদিন নে তে মাসো 10,000 দিবো। হে অউ ধান্দাত থাকে। আমি যে কান্দিয়ার, আমার পাওর তল থাকিন জমিন নাই অইগেছে, ইতা হে ধান্দাত না। হাছা না মিছা? মাস ফুরার বাদে তাকদাত যাইবো। আমি যে আমার ফুয়ার লাগি, আমার ফুড়ির লাগি, আমার আব্বার লাগি, আমার আম্মার লাগি যে নিছি, তারা জিন্দেগি মউতর লগে আইসিউর মধ্যে খালাইতরা, হে ই ধান্দাত না, জিগারও করতো না। মাস ফুরার বাদে ফোন করিয়া কইবো, "কুন দিন দিতায়?" অতা লাগিন সুদুড়ি দেগুরো, ইতার ভিতরে দিল থাকে না। তো অতা লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, এই ধরনর গুনার থাকিন আমরা বাঁচিতাম। নবীজিয়ে ফরমাইতরা, ঘুষ খানেওয়ালা আর ঘুষ খিলানেওয়ালা, আর রাশি ওয়াল মুরতাশি কিলাহুমা ফিন্নার, দুইওজন জাহান্নামো। আপনাইন্তর এলাকাত আমারে কইবা, কুনু এক জওয়ানে যুদিন তার মার লগে বাদ কাম করিলায়, জুরে কইন নাউজুবিল্লাহ, এই জওয়ানরে সমাজো আমরা সবর লগে রাখমুনি কুনছে? রাখবানি কেউ? এক ঘরি করি দিবা। আপনার ছেলেরে তার লগে আর ঘুরিতে দিবানি? দিতা না। দেখলে গাইলাইবা, বকিবা, মারবা। কেনে ইগে জানোয়ার থাকিন আরো তলে লামিয়া কাজ করছে। ইটারে অত ঘিন নাই। আর নবীজির কথার উপরে আমরার ইমান কতখান? অউ নবীয়ে কইতরা, "আর রিবা সাবউনা হুবান।" সুদ, ইগুর 70টা ক্যাটাগরি আছে গুনার। মাত বালা করি বুঝবা। আইসারুহা, সব থাকি নিম্ন স্তরর গুনা, বড় বড় না, তলর গুনা। আইয়ানকিহার রাজুলু উম্মা, এক জওয়ানে তার মার লগে জিনা করিয়া যে গুনা, মার লগে জিনা করিয়া যে গুনা, এর চেয়ে বড় গুনা। জুরে কই নাউজুবিল্লাহ। আইজ আমরা ডরাইয়ার? আছি আমরা। আল্লার নবী আলাইহিস সালামে ফরমাইতরা, সাহাবা অকলরে, কেউ স্বপন দেখছো নি ফজরর বাদে? কইছইন, "জি না।" দেখলে নবীজিয়ে তাবির কইতা। কইলা, "তে আমি একটা স্বপন কই তুমাতানরে।" অউ কইলা, "আমারে দুইজন ফিরিস্তায় উঠাইয়া নিলা স্বপ্নে।" আর নবী অকলর স্বপন অইলো নবুয়তর একটা অংশ, ইটা মিছা অয় না। অন থাকিন একজন আছলা জিব্রাইল আলাইহিস সালাম। কতখান যাবার বাদে আমি দেখছি গরম লুয়া, লাল লুয়া, এক মানষর মুখে দিয়া হারানি অর, আর পায়খানার রাস্তা বায় টানি টানি বার করা অর, গুদ্দির রাস্তা। নবীজিয়ে দেখিয়া জিগার করলা, "কে?" জিব্রাইলে কইলা, "আগে দিয়া যাও।" কতখান যাবার বাদে দেখলা এক মানুষ একজনর সিনার উপরে বইয়া বড় ফাত্তর দিয়া অগুর মাথার মধ্যে খালি কুচলিতরা, আর মাথাত যে সময় ইটা মারইন, আস্তা মাথা মুগজ ছিতরি যায়, টুকরা টুকরা অই যায়, যেলা মাংস কাটিয়া পিস পিস বানাইওলা, আর ফাত্তর ইগু দৌড়ে দূরে যায়গি গইড়াই গইড়াই, ফাত্তর দি মারার বাদে। অগু আবার আনইন। এইন আনতে আনতে মাথা ইগু আবার জয়েন্ট লাগি যায়, আবার বুকুর উপরে উঠিয়া আবার মারইন। নবীজিয়ে দেখিয়া কইলা, "কে?" জিব্রাইলে কইলা, "আগে দিয়া চলো।" আরো কতখান যাওয়ার বাদে দেখলা কিতা? একটা তন্দুর। তন্দুর কওয়া অয় মাড়ুয়ারি যেটা হোটেলো তন্দুরি রুটি বানাইন না নি, উপর চিকন থাকে আর তল মুটা থাকে, কলসর লাখান। এর ভিতরে কিছু উলঙ্গ মানুষ জ্বলিতরা, আখতা আগুইন উফরে দিয়া উঠে, আর আগুইন এইগুরো মানষরে উফরে দিয়া উঠায়, আবার তলে দিয়া আগুইন যায়, তারা তলে দিয়া যাইন, কান্দিতরা, চিক চিল্লা দিতরা। নবীয়ে জিগাইলা, "কে?" কইলা, "আগে দিয়া যাও।" আরো কতক্ষণ যাওয়ার বাদে দেখলা আগুনির নদী একটা, আগুনি কইয়ার, সরি, রক্তর নদী একটা। আর অউ ভিতরে একজন মানুষ খালি রক্ত খাইতে আছে, বউত আছড়া ফিছড়া করিয়া সাইটে আয়, ফারো মানুষ একজন থাকইন, এইন মারইন ফাত্তর দিয়া মাথাত ইটা, যেন থাকিন আয়, ঘন্টা, 1.5 ঘন্টা, 2 ঘন্টা, 5 ঘন্টা, 4 ঘন্টা মেহনত করিয়া আবার হনো গিয়া আছে। নবীজিয়ে কইলা, "কে?" অউ কইলা, "অউ এখন বিস্তারিতভাবে কইয়ার কে ইগু।" 1 নম্বর মানুষ, যার মুখে দিয়া গরম আগুনির রড হারানি অর। ইগুরো অইলা আপনার উম্মতর অউ গুরো মানুষ, যেগুরোয় মিছা মাতইন। কিতা মাতইন? মিছা। আইজ দেখি না মিছা মাতর বাজার গরম। আর এখান মিছা মাতরে হাছা বানাইতে অইলে আমরা কই না নি, 100 খান মিছা মাতা লাগে, সারা জীবন মিছা মাতা লাগে, সারা জীবন মিছা মাতা লাগে। কবিরা গুনা মিছা মাত। শাহাদাতুজ জুর, কওলুজ জুর, গলত সাক্ষী দেওয়া, মিছা সাক্ষী দেওয়া, আর মিছা মাত, ইটা অইলো কবিরা গুনা, বড় বড় টপ গুনার মাঝে ইটা গুনা। আইজ আমরা ইটা গুনা মনো করি না। কথায় কথায়, মাতে মাতে, ব্যবসা বাণিজ্যত্তু মিছা মাতিতা অলা আম করছি আমরা, যে এখন মিছা মাতরে মাতিতে মাতিতে এখন মানষে মনো করে মিছা মাত ইখান হাছা অইগেছে। কেনে? মিছা মাত ছাড়া ব্যবসা চলেও না। অতার লাগিন আল্লায় আমরারে, নবীজিয়ে ফরমাইতরা, "তুমিতাইন দুইও রানর মাঝখানর আর দুই হুটর মাঝখানর হেফাজত করিলাও, আমি মুহাম্মদে জামানত লইলাম ইগুরুরে জন্নতো হারানির।" সুবহানাল্লাহ। আল্লার দরবারো আমরা খুজি, ওয়াদা করি অনো বইয়া, আর কুনুদিন মিছা মাতিতাম না। জুরে কই ইনশাআল্লাহ। 2 নম্বর, যেগুরোর মাথাত কিতা করা অর, মারা অর, ইগুরো অইলা, ইয়া রাসূলুল্লাহ, আপনার উম্মতর অউ গুরো মানুষ, যেগুরোয় এক সময় কুরআন পড়া জানতা, এর বাদে ই কুরআনে করিমরে পড়া বাদ দিলাইছইন, ভুলি গেছইন। আইজ দেখি না আমরার অবস্থা। প্রায় আমার ভাইয়াইন ইনো বুয়াত, মসজিদো আমরা কুরআন পড়ছি, পড়ছি নে না? পড়ছি। এখন আপনাইনতে খুলিয়া দেইন, 70 ফিসদে কুরআন পড়া জানতাম না এখন। কেনে ইখান বাদ দিলাইছি, আর পড়িছি না। ই বিষয় লইয়া এখন মাতিয়ার না। কুনুদিন মৌকা পাইলে মাতিমু। আল্লায় সবরে কোরআনর তৌফিক দিতা, জোরে কই আল্লাহুম্মা আমিন। কোরআনর সিজন অইলো রমজানর মাস, অউ মাস নাজিল অইছে। অতা লাগিন অউ রমজান আমরার সামনে আইও, আমরা বেশি বেশি কোরআনর তিলাওয়াত করতাম, জোরে কই ইনশাআল্লাহ। করমু তো ইনশাআল্লাহ। আর যুদি নু পারি না, নানি, অউ কোরআন অখান খুলিয়া লইয়া কতবিল বই রইবা, চাইবা নানি, খালি পাত্তা উল্টাইবা চাইয়া চাইয়া। যেগুরে পারইন না, অউ খালি কতবিল চাইবা। আর যুদি পারইন না, তে অখান খুলবা। হুনইন, আমি কইয়া দেই, অউ আয়াত আছে নানি, কইবা, অলা আঙ্গুল ঘুরাইবা। চেষ্টা করবা, আল্লায় তৌফিক দিতা। আর বেবস অইবো ইনশাআল্লাহ। কারেন্ট তো হন থাকিন যায়গি, তাইন তো আর কুচ্ছু। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এক মুরব্বি সাব আছলা, কোরআনর তিলাওয়াত জানইন না তাইন। ফরদে দিন কোরআন খুলতা, আর খুলিয়া অউ কইতা, "আল্লাহ, ই আয়াতো তুমি যেতা কইছো হাছা কইছো, ই আয়াতো হাছা কইছো, ই আয়াতো হাছা কইছো।" অলা প্রত্যেক দিন আয়াতে আয়াতে আঙ্গুল ঘুরাইতা, থই দিতা। দুনিয়ার থাকিন বিদায় লইলা, আল্লার এক নেক বন্দায় দেখইন, অউ কোরআনর মায়ার কারণে আল্লায় তানরে জন্নত দিলাইছইন। সুবহানাল্লাহ। অতখান তো করতে পারো। ইখান ছইলেও সওয়াব, ইখানর দিগেদি দেখলেও সওয়াব, ইখান পড়িলেও সওয়াব, ইখান হুনলেও সওয়াব। মোবাইল তো আছে, মোবাইলো বাড়িত সূরা বাকারা লাগাইয়া থই দিবা, ঠিক আছে? জোহরর সময় তিলাওয়াত তসবি হুনতে হুনতে বুড়া লাগি গেছে, করতে করতে হেরান লাগি গেছে, মোবাইল থাকিন লম্বা সূরা এগুর তিলাওয়াত লাগাইয়া রাখি দিবা, বইয়া হুনউক্কা। এখন জিগাইবা, "হুজুর, সওয়াব আছে নি মোবাইল দিয়া হুনলে?" তে আপনাইন্তরে জিগাই, মোবাইল দিয়া গান হুনলে গুনা আছে নি? কইন না, আছে নি? ফিল্ম দেখলে গুনা অইবো নি? তে ই মোবাইল দিয়া তিলাওয়াত হুনলে সওয়াব অইতো না নি? যুদিন বাদ কাজ করলে যুদিন গুনা অয়, তে বালা কাজ করলে কেনে নেকি অইতো না? নবীজিয়ে ফরমাইতরা, বাড়িত যুদিন সূরা বাকারার তিলাওয়াত অয়, ই বাড়িত শয়তান আয় না। সূরা বাকারা লাগাইয়া থই দিন, কমাস কম সপ্তাহে 2 সপ্তাহে, মাসে একদিনে, হ্যাঁ, চান্দে পড়বে কিতা অইবো, সূরা বাকারার পুরা তিলাওয়াত। শুক্রবার আছে, সূরা কাহাফ লাগাইয়া থই দিন, শুনইন বইয়া। করবা নি আমল ইনশাআল্লাহ? ফজর বাদে সূরা ইয়াসিন থই দিন লাগাইয়া। অউ দেখবা ধীরে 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 মোবাইলও আপনার বালা দিগেদি দৌড়ানি শুরু করি দিবো। অউ ধীরে ধীরে বালা দিগেদি যাইবোগি মোবাইল। তে অতা লাগিন 2 নম্বর যে মানষর মাথাত মারা অর, ই মানুষ অইলো কোরআন জানতো ফাউরিলিছে। 3 নম্বর, যেগুরো আগুনির ভিতরে, তন্দুরর ভিতরে জ্বলরা, তান্নুনর ভিতরে, ইগুরো অইলা, এ নবী, আপনার উম্মতর অগুরো মানুষ যেগুরো জিনা করতা, যেগুরো কিতা করতা? জিনা করতা। ই সমাজো ই গুনা একদম আম অইগেছে। আইজ গুনারে গুনা মনো করি না আমরা। আর ইয়াদ রাখবা, আল্লার কানুন তুড়ার বাদেও, আল্লার উসুল তুড়ার বাদেও গুনা অইবো। স্কিম অইলো, নবীজিয়ে কইতরা যে বালিগ অইগেছো, শাদি করিলাও। যেহেতু ইন্ডিয়াত আমরা থাকিয়ার, ইন্ডিয়ান সরকার একটা কানুন দিছে, মজবুরি দরজায় তো আমরা মানাও লাগবো। ই বয়স অওয়ার পরেও আমরা লেট করতাম না। আওলাদরে, নাতিন অসারে, ফুয়া ফুড়িন্তরে কিতা করি দিতাম, বিদায় দিলাইতাম, শাদি দিলাইতাম। ও বাপ চাচাইন, রিজকর মালিক আপনাইন না, রিজকর মালিক কে? আল্লাহ। মানিলাইন, আমি ফার্স্ট যেটুকু কামাইত লাগছি, আমার বেতন 8000, ঠিক আছে? আমার শাদি অইগেছে, এখন তো দুইজন নানি, অইতো আছলো কত? কত অইতো আছলো? হিসাব মিলাইবা। এখন ফুয়া একজন পাইলাইছি, কত অইতো? ফুড়ি আর একজন পাইলাইছি, কইতো আতো? 32,000। বেতন কত? মাসো 500 টেকা বাড়ের। ই চাইরজনর কিলা? কানুন তো, আকলে তো কর, তুমার 8000 লাগে যুদিন, হুরুতাইন্তর তো আরো বেশ লাগে। তে মানিলাও 8,000, এখন তো তুমার বেতন আইতো আছলো 32,000 ইয়া 42,000, কিন্তু হউ 8,000 9,000 দিয়া তো তুমি বাদশার লাখান চলি যাইতরায়। কে চালায়? রিজকর মালিক কে? আল্লাহ। সবে খাইয়ার, কামাইয়া, কিন্তু সবর তরিকা আলগ। আমি যে তরিকায় খাইয়ার, ই তরিকায় মৌলানায় না। হুজুরে যে তরিকায় আন ফাইতরা, আমি ই তরিকায় না। অউ যতজন বুয়াত আছি, সবে খাইয়ার, কিন্তু সবর কামানির রাস্তা সবর আলগ আলগ। হাছা না মিছা? অউ ডিউটি একও যুদিন ডিউটি থাকে, এর বাদেও দেখবা কর্ম আলগ আলগ থাকে। আর নাইলেও আটা ফিরা আলগ থাকবো, আর নাইলেও সুচ আলগ থাকবো। খাওয়ানেওয়ালা মালিক আল্লাহ, মেহনত আমরা করতাম। তো তার লাগিন আল্লার নবী আলাইহিস সালামে ফরমাইতরা, "يا أيها الشباب من استطاع منكم الباءة فليتزوج।" জওয়ান অইগেছো, বালিগ অইগেছো, কানুনর মোতাবিক সময় অইগেছে, সেকেন্ড সময় না, শাদি করিলাও। বানাইলাই অ্যাকাউন্টো, অই যাও, এর বাদে শাদি করো। ও বাবা, অইতোও না, আর শাদিও করতে না। প্রায় দেখা যায় আপনার নাতিনি, হি বেটায় নিজে শরম পাইলে না ইগুরে ফুয়া কইতো। মাত বুঝরায় নি কিতা কই? হে নিজেও শরম পায়, ইগুরে আমি ফুয়া কিতা কইতাম বা। বয়স খানো 50 ক্রস করিলাইছে, আর বড় ফুয়ার বয়স 3 বছর। নাই নি তা? বাদে কইবো না, ভুল অইগেছে, বিয়াটা থোড়া লেটে করিলাইছে। ভুল অইছে না, সবচেয়ে বড় ভুল করছো। ইটা তো তারার কানুন, হাম দু হামারে দু। ইটা আমরার কানুন না, বুঝরায় নি কিতা কইয়ার? আমরার কানুন অইলো তাজাওয়াজুল ওয়াদুদ আল ওয়ালুদ। যেটা আজকালকের পণ্ডিত অকলে কইতরা, ই দুই, তিন, চাইর কেনে বেশ করি আরো জন্ম দো। ওটা তো আল্লার নবী 1400 বছর আগে কইয়া গেছে। প্যার করনেওয়ালি, মহব্বত দেনেওয়ালি, আওলাদ পানেওয়ালি বেটিন্তরে আমরা কিতা করতাম? শাদি করতাম। নাইজ না, বউত আগে নবী দিয়া কইছে। এখন গিয়া তারার মুন্ডু বায় আমার। অতার লাগিন ভাই অকল, যে সমাজো নিকাহ, শাদি, বিয়া আসান অইবো, সরল অইবো, খরচ কম অইবো, কেদ বন্দ আর কানুন টানুন থাকিন আজাদ থাকবো, ই সমাজো জিনা কম অইবো। ই সমাজো কিতা অইবো? জিনা নাই অই যাইবো। আর যেন শাদিরে মুশকিল বানাইলিবো। আমরার সমাজো কিতা হাল? তালাক আসান, রাগ উঠছে, টাক, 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 শেষ। আর শাদি সবচেয়ে মুশকিল, সবচেয়ে মুশকিল। মুসলমানর ধন যুদিন দেখতায় চাও, মুসলমানর বিয়া বাড়িত যাইও গিয়া, দেখবায় মুসলমানর ধন কিলা। আপনাইন্তর ইতাত আছে নি না? না, এক এক পিন্ডালো যায়গি 4 লাখ, 5 লাখ করিয়া। আর মসজিদ থাকিন মানুষ যুদিন যাইন কমিটির খিড়কি লাগানি অইতো, বেতন পাইছি না, আচ্ছা, পাইলেই বাদে টেকা 50 টেকা লেখিলাম। হায় রে, মডার্ন গরিব রে। ইনো যারগি 5 লাখ, পিন্ডালো, ই খরচ তো বাদর। আর আল্লার ঘরর দরওয়াজার লাগি 50 টেকা তার কাছে নাই। অতার লাগিন কই, যুদিন মুসলমানর ধন দৌলত দেখতায় চাও, মুসলমানর বিয়া বাড়িত আর মুসলমানর ওলিমাত যাইও গিয়া, আর মুসলমানর গরিবি দেখতায় চাও, মুসলমানর মসজিদ দেখিলাইও, যে কত যে মুসলমান গরিব ই গাঁওর। আপনাইন্তর কথা কইয়ার না। আর যুদিনও আপনাইন্তর ই হালত, তে তো আর করবার কিচ্ছু নাই। না, আমরার সোচ বদলি, আমরা সোচ বদলি। শাদিরে আসান করি। দুই সাহাবি যাইতরা, একজনে কইলে, "অউ বাড়িত ফুড়ি একজন খবর পাইছি, সুন্দর আছইন, যাস না মাত দিয়া।" কিতা লইয়া গেছইন? পাঁচখান ইনোভা লইয়া না। আর পাঁচখান ইনোভার করে পাঁচখান, এক এক গাড়িত পাঁচখান পাঁচখান কিতা প্লেট, বড় বড় মিষ্টি 30টা, আর হালুয়া, ও কিতা লালমোহন আরো 30টা, জিলাপি আরো 2 কিলো, ইতা বড় বানাইয়া না। অলাউ গেছইন আটিয়া, বাই ফাও গেছইন। গিয়া কইছইন, "অলা অলা, বুড়ি, ফুড়ি বুলে একজন জওয়ান আছইন।" কইলা, "অয়, বিলকুল।" কইলা, "দেখাও তে।" দেখাইলা, কইলা, "আমার পছন্দ অইগেছে।" অত অনো কিতা অইগেছে, শাদি অইগেছে। হেনু ভাইয়া বাড়ছাইতরা, হেনু ভাইয়া বাড়ছাইতরা। এনরে ফাটাইছলা পিয়ন বানাইয়া। ঠিক আছে না নি? আর তাইন হিনো গিয়া, তানও শাদি অইছে না, দুইজন যুবক তো সাহাবি, তানর পছন্দ লাগছে, তাইনর তো তান শাদিও দি, মিয়া বিবি রাজি করে কিয়া কাসি। আইছইন, আইয়া কইছইন, "ভাই, অই গেছে, আলহামদুলিল্লাহ, পছন্দ অই গেছে।" এইন কইরা, "আলহামদুলিল্লাহ।" কইরা, "ভাই, তবে থুড়া সমস্যা।" কইলা, "কিতা সমস্যা?" "পছন্দ তুমার লাগি না, আমার লাগি পছন্দ অই গেছে।" এইন কইছইন, "আল্লায় কবুল করউক।" আসান শাদি, শাদিরে আসান বানাই, গুনার থাকি আমরা বাঁচিমু। আর জিনার যার আদত পড়ি যাইবো, ইয়াদ রাখবা, মদ, ড্রাগস, ঘুষ, সুদ, ইতার নশার থাকিন খাতরা নশা। মাত বুঝরা নি? হরবার জিনা করবো, তওবা করবো, আর করতো না, বাদে আবার নশা ধরিলাইবো। কেনে হিতার থাকিন মানষে রুকিলাইবা তারে, আর ড্রাগস খাইস না, আর মদ খাইস না। মানষে দেখিলাইবা, রুকিলাইবা। আর ই গুনা ইগু, অলা গুনা হে দেখাইয়া করতো না, লুকাইয়া করবো। আর ইগু নশা, হিগু থাকিন ডেঞ্জার, মরবার আগ পর্যন্ত হে ছাড়তে পারতো না। আর যে জিনা করবো, ই গুনার সময় তার ইমান তার শরীর থাকিন বার অই যায়। আর চেহারার মধ্যে এমন এক বদনুমা আর এমন এক নহুসত আর বেবরকতি চেহারার মধ্যে টপকে তার, দেখিয়াও বুঝা যায় ই মানুষ জিনাকুর থাকে। কিছু আলামত আছে, যেগুরে জিনা করইন, ইতার এখন আমি কইয়ার না। যে আলামতগুলি চেহারার মধ্যে দেখলে অটোমেটিক বুঝা যাইবো ই মানষে জিনা করে করি। তে এইগুরর আজাব অউ। এর বাদে আল্লার নবী যে পাইছলা, নবীজিরে কইছইন, আপনে যে পাইছইন যে রক্ত, নদীত এক মানষে রক্ত খার। ইয়া রাসূলুল্লাহ, আপনার উম্মতর অউ মানুষ যে মানষে সুদ খাইতো, যে মানষে কিতা খাইতো? সুদ খাইতো। কেনে ইগে দুনিয়াত মানষর রক্ত শুষিত। টেকা মানষে কিতা দিয়া কামায়? রক্তরে ঘাম বানাইয়া তো কামায়। এই মানষর রক্ত শুষিয়া খাইতো। অতা লাগিন আল্লাহ রাব্বুল আলামিনে কিয়ামতর দিন তারে কিতা দিতরা? সাজাও দিতরা অউ রক্তর। আল জাযা মিন জিনসিল আমাল। যেলা ভুল করবা, ওটা সাজা পাওয়া লাগবো। তো অতা লাগিন আমার ভাই অকল, 1 নম্বর যে মানুষ মিছা মাতনেওয়ালা, 2 নম্বর যে মানুষ সাজা অর কোরআন পড়িয়া ফাউরনেওয়ালা, 3 নম্বর জিনাকুর, আর 4 নম্বর অইলো সুদ খানেওয়ালা। আল্লার নবীয়ে কইতরা, কবিরা গুনার থাকিন বাঁচো। 1 নম্বর বড় কবিরা গুনা অইলো শিরিক। ইত্তাকু ইজতানিবু সাবআল মুবিকাত, বড় বড় গুনার থাকিন বাঁচো। 1 নম্বর শিরিক, 2 নম্বর জাদু, আস-সিহর, জাদু টুনা, কবিরা গুনা, নায় নি? আছে নি তো আমরা মুসলিম সমাজ জাদু করি। কেনে জাদু করতে শয়তানি আমল, শয়তানর মদত লওয়া লাগে, অতা লাগিন হারাম, জায়েজ না। হ্যাঁ, অউ নিয়তে শিখা। কুনু মানষরে কেউ জাদু করি দেয় দুদিন, ইগুর জিন্দেগি বরবাদ করি দেয় দুদিন, আমি মানষর হেল্প আর বাঁচানির লাগি আমি জাদু শিখিয়ার, শরীয়তে ইজাজত দিছে, শিখতে পারবা। আর মিয়া বিবির দরমিয়ান জুদাইগি পয়দা করা, ইয়া অগুরে হগুরে বাগাইয়া নেবার লাগি যে প্রসেসিং যেটা আছে না নি, মহব্বত ডালা, নানান সমস্যা যে আছে, ইতা লাগি শিখা হারাম। জাদু টুনা থাকিন আল্লায় বাঁচাইতা। এর বাদে ফরমাইরা কাতলুন নফস, কুনু জানরে কাতল করা, মার্ডার করা, হত্যা করার থাকিন আল্লার নবীয়ে রুকিছইন, ইটা অইলো কবিরা গুনা। এর বাদে আকলু মালিল ইয়াতিম, ইয়তিমর মাল খাবার থাকিন আল্লায় রুকিছইন, ইয়তিমর মাল খাইও না। যে এতিমর মাল খাইবো, ধন দৌলত ছিনিয়া খাইবো, ইন্নামা ইয়াকুলুনা ফি বুতুনিহিম নারা, হে তার পেটর ভিতরে আগুইন হারার, আগুইন, জাহান্নামো হে জ্বলবো। ইটা আমরার সমাজো নাই? দুই ভাই, আখতা এক ভাই দুনিয়ার থাকিন গেলাগি, ই ভাইর বাইচ্চাইন হুরু হুরু, তার লাগি আখলাকি ফরিদা আছলো। এই বাইচ্চাইন্তর হে গার্জিয়ান বনতো, অতার সম্পত্তির হে দেখভাল করিয়া, তার সম্পত্তি হে যেলা ব্যবসাত বাড়ার, এইগুরর সম্পত্তি অলা হে কিতা করতো আছলো, বাড়াইতো আছলো। কিন্তু না, ইগুরো পুরা জোয়ার বাদে বড় অওয়ার পরে হে হিসাব দে, 12 বছর তুমাতানরে দেখভাল করলাম, আর পাও না তুমিতাইন। তুমার ভাই টেকা, ধন দৌলত, 5000 থাকিন 5 লাখো গেছেগি, তার ইগুন শেষ অই যায়নি? তুমি যেলা কাজো লাগাইছো, তুমার অগুনও তো কাজো, তার অগুনও তো কাজো লাগাও। শরীয়তে কইয়া দের। নফা করাইয়া, ফায়দা উঠাইয়া, জায়েজ তরিকায় যেগু খাওয়া লাগে খাও। তুমার যুদিন মান্থলি 5000 খরচ অয়, তার অন থাকিন তুমি আরো 5000 আনিলাও, হেও তো তুমার লগে চলের। অউ তরিকায় খরচ করো। তার টেকা তুমি ব্যবসাত লাগাইলায় না, তুমি তার পুঞ্জি লাগাইলায় না, অউ তার যে 10-15 লাখ আছে, অগুন তুমি শেষ করি করি তুমি শেষ কররায়। তুমার সম্পত্তি আসমানো গেলোগি, আর তার ইগুন নাই অইগেলো। إنما يأكلون في بطونهم نارا, পেটর ভিতরে আগুন হারাইতরা ইগুর। এতিমর মাল খাইতাম না, গরিবর মাল খাইতাম না, মিসকিনর মাল খাইতাম না, মজলুমর মাল খাইতাম না, দুখী মানষর মাল খাইতাম না, নিজর গরিব, এর বাদে সরল সুজা ভাইয়াইন্তর মাল খাইতাম না। ইয়াদ রাখবা, ইতা সমাজো চলের। চাইর পাঁচ ভাই একলগে, এক ভাইয়ে কুটুমুটি দোকান দিত, দোকান অখান বেচিয়া গেলোগিয়া হে বিদেশ। 8 বছর, 9 বছর দিন রাইত মেহনত করিয়া, কাজ করিয়া টেকা দিলো বাড়িত। বাড়ির যে গার্জিয়ান ভাই, মাইল্লা ভাই না, বড় ভাই না, কুন ভাই, ইখান আর কইয়ার না নাম ধরি, আর না কইবা হুজুর বড় ভাইর কথা কইলা কেনে। যেউ গার্জিয়ান, তার কাছে হে দিন রাইত ডাবল ডিউটি করি টেকা দিত। বিদেশ টেকা কামানি অত সুজা না। বড় বড় মশার কামড় খাওয়া লাগে, মানষর গাইল হুনা লাগে, থাবড় হুনা লাগে, লাত খাওয়া লাগে, থাবড় খাওয়া লাগে। কত মেহনত করি কামাইয়া হে টেকা দে ভাইর কাছে। অউ আশায় যে আমার ভাইয়ে জমা করি থইবো। 6-7 বছর ইয়া 3-4 বছর যাওয়ার বাদে বাড়িত ইয়া বাড়ির সামনে ইয়া টাউনো দেখা যেছাখানো দোকান এখান লইয়া বড় একটা ব্যবসা খুলিলে ইম্বা আমরা সব ভাইয়ে চলি দেই। আবার বাদে যে সময় হিসাব খুঁজে, ভাইয়ে যেমতে হিসাব দেখায় না নি, এখন উল্টা বুলে আরো দেওয়া লাগে। আমি বাড়ি কিলা চালাইয়ার, তুইন জানোস না নি? কত যে কষ্ট লাগের, মসমসাইয়া রইছত, বুঝ পাইতরে না। তার মানে 3-4 বছরর রুজি বিলকুল বরবাদ, শেষ। হউ যে দোকান এখান না নি, 4-5 বছর বাদে আওয়ার বাদে, হউ যে খরে যে দেলা আছলো না নি, আরো খরে যায়গি। আগে তো পুঞ্জি তুলা আছলো, এখন ইগুনও নাই। বসাউকাত ভাইয়াইন্তে সুইসাইড করিলে। ইলা ঘটনা অর। ইতা মাল খাইতাম না। হারাম খাইয়া কুনুদিন আরাম নাই, হারামও। এর বাদে আল্লার নবীয়ে ফরমাইতরা, ওয়াকলুর রিবা, সুদ খাইতাম না, ইটা কবিরা গুনা। বাস এক মাত শেষ। ওয়াকাজফুল মুহসানাত আল মুমিনাতিল গাফিলাত, কবিরা গুনা, কুনু পাক দামন, কুনু ইজ্জতি, কুনু বাফরদা, কুনু খানদানি, কুনু ব্লাডওয়ালি মা বনির উপরে তহমত লাগানি, তারার ইজ্জতরে লইয়া খেলানি, নবীজিয়ে কইতরা কবিরা গুনা, কবিরা গুনা, কবিরা গুনা। আল্লায় ইতা গুনা মাফ করি দিতা না তওবা ছাড়া। ইতা গুনার মাঝে একটা গুনা অইলো সুদ। আল্লায় সুদ থাকিন বাঁচাইতা, ঘুষ থাকিনও বাঁচাইতা। জোরে কই আল্লাহুম্মা আমিন। রবর কাছে খুজিতাম, আল্লাহুম্মা আতিনা রিজকান হালালান তাইয়্যিবা, হালাল রিজেক দিও, হারাম থাকিন বাঁচাই। আল্লারে কইতাম, আল্লাহ, হালাল রিজকর তৌফিক দেও, হারাম থাকিন বাঁচাও। আল্লার কাছে দোয়া খুজিলে আল্লায় রাস্তা দিয়া দিবা। আমার ভাই অকল, দোস্ত বুজুর্গ অকল, আমিও বুঝ পাইয়ার সময় এক ফারা নিছিগি। যাইতামও আরেক জাগাত, আপনাইন্তর মায়ায় বাক্কা সময় বইছি। আর মাদ্রাসার অউ থুড়া আগে কইছি না নি, মুসলমানর ধন দেখলে কানো দাও, বিয়া শাদিত দাও, আর মুসলমানর গরিবি দেখলে মসজিদো দাও। এমনেও মাতিছি, তবে দুঃখে কইয়ার, আপনাইন্তর মসজিদ আগে তো অনো আছলো, অখান না নি? এর বাদে তো আপনাইন্তে আলহামদুলিল্লাহ, ফার্স্টে তো আমি পুরান মসজিদ আইয়া পাইছি, আইছলাম তো 2-3 বছর আগে, মাঝখানো একবার আইতে পারছি না। আর এখন আলহামদুলিল্লাহ আপনাইন্তে কাজ ধরাইছইন, আপনাইন্তর ই জজবারে আমি সালাম করিয়ার। নবীজিয়ে ফরমাইছইন, আল্লার ঘরো আর যুদিন পারো না, ফাক্কির বাদার পরিমাণও খরচ করো। ফাক্কির বাদা ইটর লাখান থাকে, আর পারো না ইট এক টুরকা দেও। কিয়ামতর দিন ইতা জমিন আল্লায় উঠাই দিবা, যেটা জমিনো তুমার টেকা পয়সা দি আল্লার ঘর বনবো, কিয়ামতর দিন আল্লায় ইতা জমিন আমরার হকো সাক্ষী দেওয়াইবা। নবীয়ে ফরমাইতরা, "আস-সাদাকা তুতফিউ গাযাবার রব।" আল্লার নারাজগি কমে। আল্লা নারাজ থাকলে আল্লার রাস্তাত দিলে কমি যায়। 2 নম্বর, "وتدفع عنه ميتة السوء", মউতর সময় আল্লায় ইমান নসিব করইন। জুরে কই সুবহানাল্লাহ। আমরা সবে চাই না নি দুনিয়ার থাকিন বিদায় লইতে ইমানর অবস্থাত যাইতাম? আল্লায় সবরে নসিব করতা। ইটার পন্থা অইলো আল্লার রাস্তাত দিলে মউতর সময় কলিমা নসিব অয়। তে আমার ভাই অকল, শর্টকাট হিসাবে কইয়ার আপনাইনতর কাছে, যুদিন 5000, 10,000, 2000, 1000, যে যেলা পারি এখন থাকলে দিলাই, আর পারি না নাম লেখাইলাই, থুড়া বাদে দিমু। তে জিম্মেদার অকলেও একটা শান্তি পাইবা যে আইজকের মেহফিল থাকি। মাশাআল্লাহ, কিতা নাম ভাইসাব? আমার দিলওয়ার হোসেন ভাই, আমার দিলওয়ার ভাইয়ে 1000 টেকা। وقنا عذاب النار، وقنا عذاب الحشر، وقنا عذاب النشر، وقنا عذاب يوم القيامة. আয় আল্লাহ, তুমার মায়ার বন্দা অকল লইয়া মুনিব, তুমার ঘরর সামনে আল্লাহ, আয় আল্লাহ, দীর্ঘ সময় থাকিন বইয়া তুমার মহব্বতর, তুমার কথার গুণগান গাইয়া, আয় আল্লাহ, তুমার কানুনরে আল্লাহ, উম্মতর সামনে বয়ান করি আল্লাহ, তুমার কাছে আত উঠাইছি। জীবনো গুনা করছি, নাফরমানি করছি মুনিব, আমরার গুনারে তুমি মাফ করিয়া দেও। আয় আল্লাহ, আমরার খাতা কুসুরি আল্লাহ তুমি মাফ করিয়া দেও। তুমার মায়ার বানাও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, ই মজলিসর তরফ থাকিন আল্লাহ লক্ষ কোটি সালাম সোনার নবীজির রুহে মুবারকত পৌঁছাইয়া দেও। আয় আল্লাহ, নবীজিরে আমরার উপরে খুশ আর রাজি করিলাইও। হারাম খাওয়া, হারাম ফিন্দা, হারাম পান করা, হারাম চলাফিরা থাকিন আল্লাহ, তুমি আমরা সবরে বাঁচাইয়া রাখিও। হালালর তৌফিক দিও মুনিব। আমরার বিবি বাচ্চাইন্তরে আল্লাহ তুমি কবুল ফরমাও। আয় আল্লাহ, ই মহল্লারে কবুল ফরমাও। আয় আল্লাহ, এই মহল্লার আল্লাহ যুবক মুরব্বিয়ান, আমার সব বাপ চাচাইন্তরে তুমি কবুল ফরমাও। আয় আল্লাহ, যা কিছু কইছি আল্লাহ, আমি গুনেগাররেও তৌফিক দেও আমলর, আর আল্লাহ আমার ভাইয়াইন্তরেও তুমি আল্লাহ আমলর তৌফিক দেও। ইয়া রাব্বাল আলামিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, সোনার নবীর উসিলায় ই দোয়ারে কবুল ফরমাও। নবী থাকিন বড় উসিলা লইবার কেউ নাই মুনিব। আয় আল্লাহ, নবীর উসিলায় আইজকুর এই মেহফিলরে কবুল ফরমাও। এই মেহফিলর সওয়াব এই এলাকার মুর্দেগান বাপ চাচাইন্তর কবরো তুমি বর্ষণ করিয়া দেও। আয় আল্লাহ, জরিয়ায় নাজাত বানাই দিও মুনিব। তুমার ঘরখান তো আল্লাহ, তুমার গাইব থাকিন তুমি পুরা করিও। আয় আল্লাহ, ইয়া রাব্বাল আলামিন, ইখান জরুরিয়াত তুমার গাইব থাকিন তুমি পুরা করি দিও। যত ভাইয়াইন্তে দিছইন আল্লাহ, তারার দেওয়া কবুল ফরমাও। আয় আল্লাহ, আমার সব ভাইয়াইন্তরে আল্লাহ, তুমার রাস্তাত বেশি থাকিন বেশি খরচ করনেওয়ালা, দেনেওয়ালা, দান করনেওয়ালা বানাই দিও। وصلى الله على خير خلقه محمد وآله وصحبه أجمعين. آمين.